ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการ มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นเจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด ของวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กวัดศรีรัตนมงคลร้องยาว แล้วก็หลายๆ เฟซบุ๊กตี้ญาติโยมได้ร่วมกั๋นลิงก์สัญญาณ ก็ขอน้อมต้อนฮับทุกท่านเน่อ เข้าสู่รายการมรดกธรรมกำเมือง ดำเนินรายการโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาธรรมะสาระธรรมคำสอน แบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง น้อมนำมาเตสน์เตสนาหื้อญาติโยม ต้านสาธุชนตังหลายได้สดับฮับฟังกั๋น ก็เป๋นประจ๋ำปบปะกั๋นตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ วันนี้เป๋นวันหยุด อยู่กับบ้านกับจอง บางท่านก็คงจะพักผ่อนนอนอยู่ บางท่านก็บ่ได้ไปก๋านไปงาน ตื่นเจ๊ามาก็อาจจะตรวจตรา ต๋ามบ้านต๋ามจอง ต๋ามข่วงบ้านข่วงจอง เผี้ยวกวาดเจ็ดถู ดูแลความสะอาด บางท่านก็บ่ได้หยุด จะไปทำก๋านทำงานก็ก่ำลังเตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ในก๋านทำภาระหน้าตี้ในวันใหม่ ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ เดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อได้แคล้วคลาดปลอดภัยจากอุบัติเหตุเภทภัยสัพพะอันตราย ก็อย่าได้มาทิ่มมาต๋ำ ขอหื้ออยู่ดีมีสุข มีความสำเร็จ สำเร็จผลตี้ทุกคนปรารถนาเหมือนกั๋นทุกท่านทุกคน วันนี้ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋นนั้น ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน เรื่องอู้จ๋าต่างๆ สนทนาอย่างนั้นก็ยกไปต๊ายรายก๋าน ต๋ามปกติตี้เฮาได้ปฏิบัติ เวลาต๊ายรายก๋านตุ๊ลุงก็จะฮ้างไว้ประมาณ 4-5 นาที เปื้อตั๊กตายอู้จ๋ายามเจ๊ากับญาติโยมศรัทธา เพราะฉะนั้นเบื้องต้นก็ฟังน้ำฟังธรรมกั๋นก่อน วันนี้ก็เข้าสู่เรื่องของคันธนะ ไพรร้อยก๋อ เวียนร้อยเล่ม มาเถิงผูกตี้ 6 แต่ว่าเตสน์ผูกตี้ 5 จบไป ก็มาเถิงยังตี้โพธิสัตว์เจ้า หลังจากตี้ได้ ไปอยู่กับแม่ย่าเฒ่า ผู้ตี้มีความตุ๊กข์ โพธิสัตว์เจ้าก็ได้จ้วย แล้วก็สุดท้ายบุญญาบารมีตี้ได้กระตำบำเพ็งมา ก็ได้ไปอยู่เป๋นกู้เป๋นกีมกับสีไว ซึ่งลูกสาวของเศรษฐี ทีนี้ก็มาอู้เถิงยังเมืองแถมเมืองนึ่งก็คือเมืองจ๋ำปานคร ตี้เมืองจ๋ำปานี้ก็พญาจ๋ำปา ได้จวนกั๋นกับเสนาอำมาตย์ เปื้อตี้จะไปเยี่ยมไปชมไปแอ่วเยี่ยมชมอุทยานป่าไม้ ไปสอดล่ากวางฟานสิงสาราสัตว์ ก็ได้ไปเจอใส่ยักษ์ตั๋วนึ่ง ซึ่งยักษ์ตั๋วนี้ก็ได้ฮู้ได้หันอากัปกิริยาต่างๆ ก็เลยแถลงเป๋นกวางคำ เปื้อตี้จะหลอกล่อหื้อป้อพญาได้ติดกับดัก ก็เป๋นไปต๋ามความกึ๊ด เป๋นไปต๋ามตี้กึ๊ดไว้แต๊ ป้อพญาก็ใค่ได้กวางคำ จะเอาไปเลี้ยงไว้ในผาสาทราชวัง ก็เลยสั่งเสนาอำมาตย์ห้อมล้อม สุดท้ายยักษ์ตี้แถลงเปตเป๋นกวางคำ ก็สลดสลำออกจากวงล้อม ป้อพญาก็ไล่ไป ไล่ไปจ๋นอิดจ๋นหิว ยักษ์ก็กลับก๋ายแถลงเปตเป๋นยักษ์ต๋ามเดิม แล้วก็จะกิ๋นป้อพญา ป้อพญาจ๋ำปาก็บอกว่า โอ้ ถ้าต้านกิ๋นเฮาคนเดียว ก็จะได้กิ๋นเตื้อเดียว อิ่มเตื้อเดียว เอาจะอี้เนาะ เฮานี้เป๋นพญาเจ้าเมือง ต้านป่อยเฮาไปเต๊อะ แล้วเฮาจะเซาะอาหารอันโอชะ เป๋นเนื้อคนเนื้อมนุษย์เนี่ย หรือสัตว์ใหญ่ เอามาหื้อต้านกิ๋นตึงวันตึงวัน โดยจะเอาใส่กรงไว้หื้อตี้นอกเมือง ต้านเถิงเวลาก็ไปกิ๋นเต๊อะ ยักษ์ก็เจื้อ ก็เลยป่อยป้อพญาหื้อปิ๊กบ้านปิ๊กจองมา พญาเจ้าเมืองก็มาบอกหื้อหมู่เสนาอำมาตย์ผู้ใหญ่ แล้วก็ปฏิบัติต๋ามตี้ได้หื้ออนัตสัญญากับยักษ์ ครั้นบ่หื้อกิ๋นก็จะโดนแต๊ ซึ่งในต๋อนนี้พญาเจ้าเมืองก็ก่ำลังมาบอกหื้อ แล้วก็ได้จัดก๋านเอาคนเอาหยังไปใส่หื้อกิ๋นไปตลอด เรื่องราวของคันธนะไพร่ร้อยก๋อ เกวียนร้อยเล่ม จักเป๋นจาใด เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังในผูกถ้วนตี้หก ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตารัญโญ อัตตานัง ยักขัง ปุญจาเปตัสสะ ราจะทิตาโร ตันติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันอยู่หลายลาม มีใจ๋งามผ่องแผ้ว ฟังธรรมแล้วจุ่งดาจ๋ำ ติดต่อต๋ามบาทข้อบาลี เรื่องหากมีมาแต่เก๊า อันอาจ๋ารย์เจ้าหากนำมาว่า ตะตารัญโญ อัตตานัง ดังนี้เป๋นต้นไป ตะตา ในกาละนั้นไส้ ต๋นต๊าวไท้ป้อพญา จักหื้อยักขามากิ๋นต๋น ส่วนนางต๋ามนหน่อไท้ก็มาฮ้องไห้ไปมา มีน้ำต๋าอาบย้อยริร่ำถอยนานา ว่าดูราป้อเป๋นเจ้า ข้าลูกเต้าจักไปต๋าย ต่างป้อไท้ปิต๋า จุ่งหื้อข้าไปเต๊อะนา ส่วนพญาก็กล่าวว่า ดูราลูกฮักป้อแม่ ป้อนี้แก่เฒ่าจะลา จักมรณาแล้วไส้ เหมือนดั่งไม้ไกลฝั่ง บ่อาจยังอยู่ได้ บ่เมินนานเต้าใดก็จักต๋าย อันเจ้าสายใจ๋ยังน้อย น่าจื้นจอยคิงราม ดูจั้งงามใจ๋จา เจ้าหน่อหล้าลูกป้อ จุ่งอยู่ต่อแตนเมือง อย่าได้เคืองนำนา อย่าโศกาโศกเศร้า ขอลูกเต้าจุ่งอยู่ดี ส่วนนางสีดานั้นไส้ ก็ขอใจ๋ใจ๋จักไป ว่าขอป้อไทยเป๋นเจ้า หื้อข้าลูกเต้าไปดี ส่วนเจ้าปุรีโอยศอาจ ก็อนุญาตวางลา หื้อสีดาหน่อเนาว่า ดูราลูกเต้าแก่นไท้ กันจักไปเป๋นหมาย ลูกจักต๋ายแตนป้อ ขอนางหน่อสายใจ๋ จุ่งได้ไปในวันพูกนี้ เต้ากล่าวจี้วาจา มีน้ำต๋าปังไหล ส่วนนางนาฏไท้เตวี นางก็มีกำจ๋าว่ากำได้มาตอบสาย หื้อได้ฮ้ายเคืองกา นางก็มีน้ำต๋าตกอาบ แผ่สะลาบลามไหล ย้อนสายใจ๋ลูกแก้วจักจากแล้วเสียไกล เหมือนหัวใจ๋ดังจักแตก อกจักแยกจากกั๋น ก็มีหั้นแลนา ส่วนนางสีดาหน่อเนางามบ่เศร้าผิวใส นางก็ไปน้อมไหว้ยังป้อไท้ปิต๋า ตังมารดาแม่เจ้า จ๋าต้านเล่าหลายประก๋าน ว่าขอผู้บ้านป้อแม่จุ่งอยู่แก่ปารา อย่าโศกาหมาดไหม้ แม้นลูกไปบ่ต๋าย จักผันผายคืนกว่า ลูกขอลาไปแล้ว กันบ่กลาดแคล้วคืนหน นึกว่าเอาต๋นไปเป๋นตานต๋ายแตนผู้บ้านป้อเจ้า อย่าโศกเศร้าเหลือหลาย อันว่าความต๋าย อันว่าความต๋ายนั้นไส้ ใผบ่ป๊นได้เป๋นหมาย คนญิงจายหนุ่มเฒ่า เป๋นเต๊าเจ้าพญา เป๋นป้อก๊าเศรษฐีกหบดี เป๋นไพร่ไต้คนง่าวใบ้ปารา มีผญามืดบอด บ่แจ้งสอดหันใส เป๋นเต๊าไท้ผาบเมือง มีโยธาเรืององอาจ อยู่บนผาสาทผางก๊า ก็ย่อมมรณาจุผู้ บ่ค้างเหลืออยู่คนใด นางนาฏไท้สีดาก็อำลาคืนสู่ในตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา ปุณณติวเส กันว่าวันลูนและรุ่ง สายฟ้าปุ้งแจ้งส่องไปต๋ามจ้องโลกา พญาจ๋ำปาธิราชจึงเรียกอำมาตย์ผู้เฒ่าเสนาเก๊าแก่เมือง โยธาเรืองผู้ใหญ่มานั่งในหอคำ แล้วไขกำเล่าสู่แจ้งหื้อฮู้จุประก๋าน เสนาหารผู้ใหญ่ก็รีบไห้ก้องใจ๋เสียงดังไปทั่วห้อง คงเขตต้องปารา หื้อประจาจุผู้หื้อได้ฮู้เร็วปาน ตี้นั้นอันเจ้าเมืองตังหลาย ตังญิงและจายน้อยใหญ่ ก็มาพร้อมไขว้ตี้ลานหลวง คนปันปวงมามวลมาก ต่างก็หากจะถาม มาตี๋กองจามทั่วฟ้า อันผู้ข้าหลงใหล หรือเสิกมาไขว้เมืองเฮา เสียงดังทั่วเต๊าตมมาเต็มฟ้า เมื่อนั้นพญาจ๋ำปาธิราชก็โอกาสไขจ๋าหื้อหมู่เจ้าประจาปารา น้อยใหญ่แจ้งฮู้ไขว้ต๋ามมี เจ้าปุรียศอาจ ก็หื้อไขเล่มฉ่าง ไขประตู๋ตางออกไว้ ต๋นเต้าไท้จักหื้อตานแก่คนผ่านยากไร้คนเข็ญใจ๋ ก๋านอยากบริจาคเป๋นตาน เหตุนงคราญจักตกใกล้ นางจักไปบ่คืนมา นางสีดาจักเข้าหอผี ต๋ายวันนี้แตนป้อแลนา ในกาละนั้นไส้ คนน้อยใหญ่ญิงจาย เขาตังหลายมวลหมู่ก็มาร้องไห้อยู่ไปมา ตี้นางสีดาหน่อเนาจักไปเข้าหอผี หื้อยักษ์ดงรี กิ๋นก้านกาบเต็กขนาบเอากิ๋น เขาจึงยินโศกเศร้าเสียดายเจ้าน้อยนาถ จีวิตจักขาดต๋ายไป เจ้าหอใจ๊ยศใหญ่จึงหื้อเสนาน้อย และอำมาตย์ห่างยังราชรถไว้ ตกแต่งได้ดีงาม จ้อตุงจามต๋ามหว่าง ม้าจ๊างอย่างละ 700 พร้อมกรวยอ้อยเป๋นหวี ก๋านประดับดีเมียนแล้ว ก็เรียกนางแก้วสีดา หื้อนุ่งวัตถาผ้าใหม่ ลูบไล้ใส่จันทร์มัน เอาแมวใส่ตันตันใส่แขน แล้วก็เอาแหวนมาใส่ก้อย พร้อมดั่งสร้อยสังวาลอลังก๋าน พร้อมแล้วก็ขึ้นรถแก้วกั๋นงาม คนไหลหลามเป๋นถ้อย ตังใหญ่น้อยจอมกั๋น พญาเร็วปันขี่จ๊าง ตั๋วเอกอ้างเตียมก๋าย ส่วนนางสายใจ๋ ผู้เป๋นแม่ก็ขี่แต่สีวิก๋ายคำ แล้วก็นำนางน้อยนาถออกผาสาทหอขวาง ไปต๋ามตางป่าเศร้า ตั้งแต่เจ๊าดาค่ำ จึงพร่ำพร้อมเถิงหอผี ก๋านเถิงดีพร้อมแล้วก็เอานางแก้วสีดา ผู้โสภายอดสร้อยงามจื้นจ้อยสีใส เอาเข้าไปไว้ในหอผีใส่ก่อนดีแน่นหนา แล้วก็ปากั๋นคืนสู่ในตี้อยู่เวียงใจ๋ ก็ร้องไห้กั๋นมวลหมู่ในตี้อยู่โรงกั๋นก็มีหั้นแลนา สาธิตา อันว่าพญา อันว่าราชธิดาหน่อเนา กั๋นว่าเข้าสู่หอสร้างอันตั๋วนาง ก็มาน้อมไหว้เถิงกุณป้อแม่ไทยปิตา กุณมารดาแม่เจ้า อธิษฐานเล่าขาบไหว้ยังเตปะไทยอินทร์พรหม ตังยมราชราชา ครุฑนาคนาคาต่ำไต้ พร้อมตังไอสวรรค์ธรณี ตังหลายมีจุผู้ตี้อันอยู่แหล่งลา จุ่งไหว้นาอนุโมทนากับตั๋วข้าน้อยนี้ จักหื้อจีวิตนี้เป๋นตาน หื้อยักษ์ดงดานกิ๋นข้าว หื้อความนาแตนป้อเจ้า นางหน่อเนาสีดา ก็นั่งอยู่ศาลาหอผีก็มีหั้นแลนา ส่วนพญาจ๋ำปาองอาจ และนางราชเตวี กับต๋าสีข้าใจ๊เสนาในมวลหมู่ อำมาตย์กู้เตียมใจ๋ กั๋นว่าได้เถิงเวียงใจ๋ ต่างก็มาร้องไห้ปริเวทนา ส่วนอันว่านางผู้แม่ก็ร้องไห้แผ่กำไป ว่าสายใจ๋ลูกแม่นับตั้งแต่ก่อนมา บ่หื้อเคืองกาอันใด กั๋นลูกเจ็บไข้หนาวใน แม่ก็ฟั่งไปผ่อฟ้าว แม่บ่หื้ออดข้าวและนม แม่ก็มาจมเจยลูกน้อย บ่หื้อเศร้าส้อยหมองเหงา กั๋นลูกเข้ามรณา แม่จักว่าเหมือนต๋าย นางร่ำไห้ไปมา พร้อมโดยกับต๋าสี ข้าใจ๋ก็ร้องไห้จุคน คนก็มีหั้นแลนา ตี้นี้จักจะเล่าเถิงต๋นเจ้ากันทนะองอาจ ตั้งอยู่กับนางนาฏสีไว้ ดังกล่าวไว้หนหลัง นิยายยังไปแจ้ง พระจิ่งแสงเตสนาว่า ดูราพญาอินตา ต๋นวิเศษอันมาจากเขตเมืองฟ้า จุ่งจักดาจ๋ำติดต่อเรื่องราวเจ้าหน่อโปธิญาณ สร้างสมปานเตื้อน้อย ปางเป๋นยอดสอยกันทะกุมาร ก็สำราญจะใจ๋กับนางนาฏไท้บุญมี ลูกเศรษฐีผู้ใหญ่ จ๋นว่าได้ลูกน้อย จื้อว่ายอดสอยกันทะเนตร กันทนะเนตรว่าอั้น ในกาละนั้นไส้ พระตี้ไหว้กันทนะกุมาร ใคร่เตียวสงสารต๋ามไต่ เจ้าก็มีใจ๋บ่แล้ว ยังป้อแก้วปิตา จึงมีวาจาตานเล่ากับนางหน่อเนาสีไว้ ว่าปี้จักไปเซาะหาป้อไท้ ขอสายใจ๋น้องนาเอา อยู่กับลูกเต้าแก่นไท้ ปี้จักไปบ่เมินนาน กั๋นว่าปะผู้บ้านป้อเจ้า ปี้จักได้เต้าปิ๊กคืนมา จุ่งอดสาอยู่นี่ต๋ามกำปี้จะไข ปี้จักไปวันพูกเจ๊า ขอหน่อเนาบุญพัน จุ่งได้ปันปงขาดอนุญาตไปดี เมื่อนั้นสะหลีโสภายอดสอย ยินกำถ้อยสามิกา ตุ๊กข์ถมหนากั้งแก๊นถมถังแน่นหัวใจ๋ น้ำต๋าไหลตกย้อยริร่ำถ้อยกำจ๋าว่า สามิกาเหย ปี้เจ้า จักได้เต้าไปไก๋ละสายใจ๋ลูกน้อย จักต๋ำก้อยขี่ขม ขอปี้อุดมเต้าเจ้าจุ่งเตี้ยงเต้าสวัสดี บุญมีปางหลังมาปะปังตอบทอง หื้อตั๋วน้องและลูกน้อยได้จื้นจ้อยเจยบานกั๋น ปะผู้บ้านป้อเจ้า อย่าลืมลูกเต้าหน่อน้อย นางริร่ำถ้อยหลายประก๋าน ก็มีหั้นแลนา ปุณาติวะเส กั๋นวันลุนและรุ่งสายฟ้าปุ้งขึ้นมา หน่อปุทธาองอาจก็โอกาสจาไขเล่าความในโดยดี หื้อเศรษฐีผู้ใหญ่ฮู้แจ้งไขว้ต๋ามมี อันเศรษฐีผู้เฒ่าปี้ฟังเขยเล่าความใน พิจารณาไปถ้วนถี่ ก็หันมีจุประก๋าน จึงไขกะขานกำไปว่า ขอลูกไท้ไปดี จุ่งสวัสดีเตี้ยงเต้า อย่าโศกเศร้าหมองผาน เคราะห์ตั๋วหาญอันกล้า จุ่งหลีกหน้าหนีไก๋ เคราะห์จังไรอุบาทว์ อย่าได้มาปาดสันดาน ขอสมปานจ้วยก๊ำ หื้อล่วงล้ำอันตราย ขอสายใจ๋หนอดเนา จุ่งเตี้ยงเต๊าตี๋ข้าแด่เต๊อะ ว่าอั้น กั๋นในกาละอันควรมาไขว้ เจ้าหน่อไทยกุมาร หน่อโพธิญาณตี้ไว ก็เร็วไวบ่จ๊า รีบไหวหน้าเตียวไป บ่นานเต้าใดก็แว่บ้านหญ้าแก่คนพาล กั๋นเถิงบ้านใหญ่เฒ่าต๋นเต้าเจ้า ก็สังเวชใจ๋ว่าคนในปุรี จิ่งโศกีโศกเศร้า ก็ถามหญ้าเฒ่าไปว่า เหตุใดจาคนตังหลาย ตังญิงจายมวลหมู่ จิ่งฮ้องไห้อยู่นำนา อัยยิกาหญ้าเฒ่าจิ่งกล่าวแก่ไป อัยยิกาหญ้าแก่จิ่งกล่าวแก่ไปว่า ตาตะดูราหลานหน่อไทย อันสัตว์โลกไตรสงสาร บ่เป๋นก๋านมันแก่น หากแจ้งแม่นต๋ามธรรม กั๋นว่ากรรมมาฮอด ก็มวยมอดมรณา ลางคนนาต๋ายแต่น้อย ลางคนก็ได้ 100 ขวบปี๋ ต๋ามหญ้านี้ได้ฮู้มา ยังมียักขากล้าหยาบมาขบขนาบกิ๋นคน ยักษ์ต๋ามนกิ๋นคนหลาย กิ๋นญิงจายหนุ่มเฒ่า ตกเวรไขว้เจ้าพญา จิ่งเอาสีดาหน่อน้อย งามจื้นจ้อยใสสี หื้อยักษ์จังไรบาปกล้า มาคาบคว้าขบกิ๋น คนเขายินเสียดาย คนญิงจายมวลหมู่ จิ่งฮ้องไห้อยู่จุคน คนตั๋วเวไชยนต์ ผาสาทเจ้าอย่าประมาทลาสา ยักษ์ตั๋วนี้นามันหยาบจ๊า มันจ้างคว้ากิ๋นสัตว์สงสาร อันตั๋วหลานจุ่งหลีกหนี หลบหลีกลี้เสียไก๋ เจ้าสายใจ๋หนุ่มเนากั๋นหญ้าเฒ่า สอนแล้วเต๊าต๋นแก้ว ก็แย้มย้อยอยู่จะไกว บ่เจียรจา เถิงเวลาปอดี หญ้าเฒ่าหนีไปนอน เดิกอ่อนจอน มาแล้วเต๊าต๋นแก้วบ่จ๊า สะปายดาบกล้าคมใส รีบเตียวไปไวว่อง ไปสู่ห้องต้องหอผี หน่อมุนีตี้ไว ก็เอาไม้ตี๋ไหอันตั้ง ก็เอาไม้ตี๋ไหอันตั้งไว้ หื้อยักษ์เฒ่าตี๋ตังหม้อข้าวหม้อน้ำ แล้วก็ซ้ำตี๋ฝาตี้ศาลาหื้อดัง หื้อเปปังลูกไขว้ นางสีดาใส่ใจ๋ว่ายักษ์จักมากิ๋นต๋นแล้ว นางหน่อแก้วสีดา ก็กล่าวว่า ดูรายักษ์เฒ่าตั๋วบาปเศร้าหยาบจ๊า มึงบ่ถ้ารอไว้ จุ่งเร็วไวยักษ์เฒ่า มึงจุ่งเข้ามากิ๋นกูจิ่มเต๊อะ ว่าอั้นแลนา เมื่อนั้นเจ้ากัณฑนกุมาร หน่อโพธิญาณตี้ไว ก็จึงได้เจียรจาว่า สีโสภายอดแย้ม งามดั่งแต้มริศนา ปี้นี้นานางหน่อเนา บ่ใจ้ยักษ์เฒ่าบาปนา บ่ใจ้ยักษายักขาเผตกล้า จ้างกุมกว่ากิ๋นญิงจาย ปี้นี้หมายเป๋นคนแต๊แลนา ส่วนสีดาหน่อน้อยก็ตอบถ้อยจ๋าไข ว่ากั๋นใจ๊แต๊ไส้ จูงหื้อหนีไปเสียไกล ยักจั่งไรตั๋วกล้า จักสอดลาภมาหา หน่อปุทธาองอาจก็ถามนางนาฏไท้สีดาว่า สังมาอยู่ตี้นี่ เข้าซ่อนลี้อยู่ตี้ศาลา นางเคืองก๋าอันใด จุ่งได้ไขกล่าวอู้ หื้อเฮาฮู้ต๋ามมีแด่เต๊อะ ว่าอั้น เมื่อนั้นนางหน่อไท้สีดา ก็ไขจ๋าตานเล่าตั้งแต่เก๊ามีมา หื้อหน่อปุทธาตี้ไว้ แจ้งไขว้จุประก๋าน หน่อโพธิญาณตี้ไว้ ขอนางนาฏไท้สีดา จุ่งได้มาไขประตู๋ หื้อได้ตั๋วกูปี้เข้า นางหน่อเนาจอมขวัญ จุ่งเร็วปันอย่าจ๊า กำเดียวยักษ์กล้าตั๋วหาญ จักมาขานตื้นญาติ หื้อปี้ขาดใจ๋ต๋าย ส่วนนางสายใจ๋หน่อเนา งามบ่เศร้าโสภา ยินกำจ๋ากล่าวถ้อยแห่งเจ้าหน่อน้อยกุมาร เหตุสมปานจาติแล้ว เจ้าหน่อแก้วตังสอง เกยฮ่วมห้องกั๋นมาจริงสิเนหา จริงสิเนหา เกิดต้องในแห่งห้องสันดาน เจ้ากุมารกันธนราชก็ถอดดาบปาดประตู๋ แล้วไขเข้าอยู่ภายใน ต่างจะไขกล่าวถ้อยกำจื้นจ้อยหวานหู ก็มีหั้นแลนา ตะตา ในกาละนั้นยังมียักษ์ดงตันตั๋วใหญ่ มันเข้ามาใก้หอผี กลิ่นมันมีสาบไขว้ ยักษ์จั่งไรใจ๋ห้าว หันหม้อเข้าและหม้อหาย แตกบ้างไปไขว้ศาลา มันก็โกธามากนัก ว่ากูจักกิ๋นบ่ไหว แล้วเข้าในศาลา หันสีดาหน่อเนา อยู่กับเจ้าหน่อไท้ มันงืดใจ๋นำนา ว่าเหตุใดนาวันนี้ จึงได้มีเถิงสอง หรือเขาลองหาใจ๋ ยักษ์จั่งไรบาปเศร้า ก็ขดเข้าไปหา หมายจักว่าเอามา นางสีดาก็ร้องไห้สยบไปบ่จ๊า ตั๋วยักษ์กล้าบาปนา ก็กำกว่าเอามา หน่อปุทธากันธนะเจ้าก็ตบยักษ์เฒ่าตกไป ยักษ์ต๋าใสตั๋วกล้าสะหย่องขึ้นฟ้าเร็วไว ฮ้องเอิ้นไปเสียงดังว่า มึงยังถ่อยจ๊า กูจักฆ่ามึงต๋าย มึงอย่าหมายจักอยู่เป๋นก้างถูขวางคอ ยักษ์ผมงอโขดไหม้ กำดาบได้บ่จ๊า เงื้อดาบกล้าฟันไป เจ้าหน่อไท้หลบออก แล้วกำคอตอกกับหินผา ยักษ์บาปนาตั๋วกล้า ด่าคว่ำหน้ามรณา มันยอมือสาขาบไหว้ว่า ขอได้เมตต๋า อย่าได้ฆ่าหื้อต๋าย ขอได้ผายโผดไหว้เจ้าหน่อไท้กุมาร ก็จะขานตานเล่ากับยักษ์เฒ่าดงรี ว่าสังมีใจ๋หยาบมาเต็กขนาบกิ๋นคน สัตว์ไพศาลป่ากว้างมีมากอ้างนำนา สัตว์นานาตังหลายก็กั๋วต๋ายเหมือนดั่งเฮา มึงจุ่งเอาศีลห้า อย่าได้ฆ่าสัตว์ใหญ่น้อย ใจ๋ใฝ่ห้อยคุณนา มีเมตต๋าผายโผด ฮู้ตางโต้ษอบาย ขอยักษ์พรายเผตเฒ่า อย่าได้เข้าตางบาป จุ่งหมั่นหับตางบุญ กระตำหนุนจะใจ๋เตี้ยง จักได้สู่สวรรค์ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา คันธนะไพร้อยกอ เกวียนร้อยเล่ม ผูกถ้วนตี้ 6 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็ฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องคันธนะไพร้อยกอ เกวียนร้อยเล่ม ดำเนินมาเถิงยังผูกถ้วนตี้ 6 ต๋อนตี้ 1 ก็ป่งวางไว้เพียงเต้าอี้ก่อนเนาะ วันต่อไปเฮาก็ฟังกั๋นไปในต๋อนต่อไปเป๋นต๋อนเป๋นต๋อน เพราะว่าเวลาเฮามีน้อย เพียงวันละ 1 ชั่วโมง ก็เผื่อเวลาตี้จะได้แจ้งข่าวสาร ได้อู้ได้จ๋ากั๋นตวย ในต๋อนนี้ในเรื่องของคันธนะ หลังจากตี้โพธิสัตว์เจ้าคันธนะได้ล่ำได้ลายังศรีภริยาศรีไว เปื้อตี้จะออกไปตวยเซาะหาป้อ ซึ่งในต๋อนนี้ก็ยังบ่ได้ปบได้ปะป้อเตื้อ บ่ฮู้ว่าป้อเจ้าปิต๋าอยู่หนใดแห่งหนต๋ำบลใด ก็ดั้นด้นไปต๋ามป่าต๋ามเขา ต๋ามบ้านต๋ามจอง ด้วยความกตัญญูกตเวทิตาธรรม ใค่ฮู้ใค่หันป้อเป๋นจาใด เพราะว่าเกิดมายังบ่ได้ปบได้ปะได้หัน ในระหว่างตางก็ได้ปบได้ปะสรรพสิ่ง ปะกับยักษ์กับเย็น ปะกับคนเข็ญ กับคนโหดสะปะสะปัน โพธิสัตว์เจ้าก็ได้ปราบปรามด้วยบุญบารมี ใจ๊กุณศีลกุณธรรมเข้าปราบปราม ใจ๊อิทธิฤทธิ์ต่างๆ ตี้มีมา มาจ๋นกระทั่งเถิงบัดนี้ตี้เมืองจ๋ำป๋า ซึ่งดังตี้ได้กล่าวแต่ต้นว่าป้อพญาด้วยความโลภ ไปเซาะ ไปแอ่วป่าด้วยความโลภ ความตัณหาใค่อยากได้ต่างๆ เนี่ย โดยไปปบไปปะใส่ยักษ์ตี้แถลงเปตเป๋นกวางคำ ก็หลงถล่ำไปไล่ เปื้อตี้จะหื้อได้กวางคำไปไว้ในบ้านในเมือง จ๋นสุดท้าย ไก่จ้อยวอยนักแกเสนาอำมาตย์ก็ไปบ่ตันเหลือก้าตั๋วเก่า ยักษ์เฒ่าก็เลยแถลงเปตออกมาเป๋นยักษ์ คืนสภาพเป๋นยักษ์ แล้วก็จะยับจะจับกิ๋น สุดท้ายมาพญาเจ้าเมืองก็ได้บอกได้อู้ได้จ๋า ว่าถ้ายักษ์กิ๋นเฮาคนเดียวก็ได้กิ๋นเตื้อเดียว แต่เฮานี่เป๋นใหญ่เป๋นโต เป๋นอยู่ในบ้านในเมือง เป๋นพญาเจ้าเมือง จะเอาคนเอาหยังมาหื้อกิ๋น ยักษ์ก็ยอมป่อย จ๋นสุดท้ายปิ๊กมาก็เอาข้า เอาโต๊ะนักโต้ษไปใส่หื้อกิ๋นก่อน นักโต้ษหมดก็เอาคนเฒ่าคนแก่ใส่ไป จ๋นมาเถิงบัดนี้บ้านเมืองร่อยหรอลงไปทุกที มีใผละเอา จะเยียะจาใดก็เลย เอ้า สละหื้อลูกเมียได้อยู่ เฮาจะไปหื้อยักษ์กิ๋น พญาจ๋ำป๋าจะไปอยู่ในหอผีหื้อยักษ์มากิ๋นเนี่ย ลูกสาวด้วยความกตัญญูกตเวทิตาธรรม ก็รบเร้าป้อบอกว่า โอ้ ป้อเหย ลูกขอไปแตนป้อดีกว่า ขอหื้อป้ออยู่กับป้อกับแม่เป๋นร่มโพธิ์ร่มไทรจาวบ้านจาวเมืองเต๊อะ ลูกขอทดแทนบุญคุณอันยิ่งใหญ่ ถ้าลูกมีป้ออยู่ไปก็ยังว่าน่ะ เอาหื้อป้ออยู่ดีกว่า ลูกยังหนุ่มน้อยอยู่ รบเร้าจ๋นสุดท้ายป้อพญาก็ยอม โอ้ น้ำต๋าซึมน้ำต๋าไหลตี้หันลูกมีความกตัญญู ถ้าเป๋นเฮาบ่าเดี่ยวมันจะไปว่าหาลูกเฮาอะ ป้อมถ้าไปอะ ข้าเจ้าจะไปแตน ผมจะไปแตนอี้ มันจะไปว่าหา บ่เหลือใจ๊มาเยียะก๋านบ่ได้ มันยังบ่เยียะ อันนี้เปิ้นจะไปแตนป้อ เมื่อเป๋นความประสงค์ป้อก็ เออ อันก็ดีลูกเหย แล้วก็อวยปอนหื้อด้วยบุญบาวาสนาส่งอย่างต่างๆ เนี่ย เอาสีดาไปไว้ แล้วก็ตี๋ก๋องไห้ก๋องใจ๋หื้อจาวบ้านจาวเมืองได้ฮู้ ย้อนกล่าวเถิงคันธนะเจ้าเดินต้าเดินตาง ตวยต๋ามเซาะหาป้อมาเถิงยังตี้เมืองจ๋ำป๋า ก็ไปหันคนเฒ่าคนแก่ปากั๋นไห้อะ โพธิสัตว์เจ้าก็ไปถามว่า ไห้อะหยังกั๋นนี่ บ้านเมืองหยังมาโศกเศร้าหมองเหงาจาอี้ แม่เฒ่าเปิ้นก็เล่าก็บอกหื้อ จ๋นสุดท้ายโพธิสัตว์เจ้าก็เลยไปตี้หอผีตี้เปิ้นเอาสีดาลูกสาวป้อพญาไว้หั้นน่ะ ไปเถิงก็ไปหันหม้อไหตะไหลปากต่างๆ นั้น บุบขว้างหมดแล้วแหละแล้วแล่น แล้วก็ไปต่อยต๋ามหอตี้เปิ้นเอานางสีดาไว้ สีดาก็บอก โอ้ ยักษ์มาละกา มาละก็มาเน่อ มากิ๋นเลย เฮาพร้อมแล้ว จีวิตนี้มอบกายถวายตั๋ว จะกิ๋นจะเยียะก็ต๋ามใจ๋ มาโวย มาโวยโวย จะได้ไปโวยโวย โล โพธิสัตว์เจ้า โอ้ เฮานี่บ่ใจ้ยักษ์ อ้ายนี่เป๋นคนเนี่ย ก็เลยอู้จ๋ากั๋น สุดท้ายมาก็ขอหื้อนางเปิดประตู๋ จะเข้าไปอยู่ตวย นางก็เปิดก็บ่ได้ ก็เลยใจ๊ดาบวิเศษปาดกุญแจออก แล้วก็เข้าไปอยู่ จ๋นกระทั่งได้เวลายักษ์มาพอดี มาปบมาปะเข้าใส่ หันหม้อไหตะไหลปากแตกก็ถาม ใผมาบุบหม้อบุบไหอย่างข้าตกปะเสี้ยงนี่ แล้วก็ได้กลิ่นใหม่ๆ แหม เพราะว่าจาวบ้านจาวเมืองมันมีกลิ่นคล้ายๆ กั๋นโล อันนี้มันกลิ่นใหม่ๆ ทะเม่งทะเม่ง ก็เลยไปหันใส่ เป๋นว่ามาสองโลนี่ วันนี้แปลกใจ๋ ทำไมถึงมาสองคน กู้เตื้อนะวันละคนละคน วันละตั๋วละตั๋ว บ่าเดี่ยวนี้ยังสองตั๋วดิ้นขยุ่นขยุ่น ก็เลยเปียเข้าไปเปียอันสีดาก่อน โพธิสัตว์เจ้าหันใส่ก็เปียมือไว้ สู้กั๋นไปสู้กั๋นมา โดนโพธิสัตว์เจ้าตบอะเนาะ เนี่ย ตนบุญอะตบปั๊วเดียวก็ปิ๋วแล้วนี่ โดยบุญบารมี ยักษ์ก็เลยเยียะหยังก็บ่ได้ สุดท้ายยอมสิโรราบกราบแทบพระบาท ขอเป๋นทาส ขอเป๋นข้าใจ๊เต๊อะ ยอมหมดจะเยียะก็ได้ โพธิสัตว์เจ้าก็เลยบอกหื้อยักษ์ ต่อนี้ไปจะไปเยียะ เปิ้นก็ฮักจีวิต เฮาก็ฮักจีวิต เฮาก็ฮักนวลสงวนตั๋วกั๋วต๋าย เปิ้นก็กั๋วต๋ายเหมือนเฮา จีวิตเขาจีวิตเฮาเหมือนเดียวกั๋น จะไปเยียะหื้อเปิ้น ยักษ์ก็ยอม โพธิสัตว์เจ้าก็อู้จ๋าในเรื่องราวดีๆ แนะนำพร่ำสอน แล้วก็มอบศีลมอบธรรมหื้อยักษ์ได้ฮับไปปฏิบัติ มาเถิงต๋อนนี้เวลาหมดก็จบลงเต้าอี้ก่อน เดี๋ยวก็ค่อยฟังกั๋นต่อไป คราวเนี้ยต้านตังหลาย แม้แต่เป๋นยักษ์เป๋นเยน เปิ้นก็ยังกลับต๋นกลับตั๋วได้ คนเฮาถ้ามีหยังฮู้จัก ฮู้จักผิด ฮู้จักพลาด แล้วกลับจาติกลับตั๋ว ก็สามารถตี้จะสร้างกุศลคุณงามความดีได้ ตรงกั๋นข้าม เมื่อฮู้ว่าผิดก็ยังบ่ยอมฮับผิด ใผเตื๋อนใผว่าใผหยังก็บ่ได้ สุดท้ายมาก็หายนะเข้ามาแตน เฮาต้องฮู้จักคิด สิ่งไหนตี้มันผิดไปก็แก้ไขเหีย อย่างตี้เปิ้นบอก ทำปัจจุบันวันนี้ให้ดีที่สุด เมื่อมันผ่านไปแล้วก็หื้อมันผ่านไป แก้ไขบ่ได้ละ ตี้มันแล้วไปมันเป๋นอดีตกาล เมื่อปัจจุบันกาลนี้ เฮาก็แก้ไข แต่อนาคตกาลยังบ่ฮู้เตื้อ วันพูกมันจะเถิงบ่เถิงบ่ฮู้ จะอยู่เถิงบ่เถิงบ่ฮู้ ฉะนั้นก็ฝากไว้กับญาติโยมตังหลายเน่อ ตื่นมาเฮามีลมหายใจ๋อยู่ สร้างกุศลคุณงามความดี หลีกหนีอบายมุขต่างๆ ความเบียดเบียนกั๋น ไปรบราฆ่าฟัน ไปหาเรื่องหาราวใส่โต้ษใส่ต๋ากั๋น ยุแยงตะแคงหัวกั๋น อันนี้ใจ๊บ่ได้ หันว่าเฮาเถิงแม้นจะสุขสบายก็สุขสบายเป๋นชั่วครั้งชั่วคราว มันบ่ได้สุขสบายไปตลอด เถิงใผจะบ่ฮู้ แต่ตั๋วเฮานั่นแหละจะฮู้ ตุ๊กใจ๋ฮ้อนใจ๋เฮานั้นฮ้อนกว่าฟืนกว่าไฟก่อเน่อ ฝากไว้กับญาติโยมตังหลาย เป๋นข้อคิดในวันนี้ตวย ก็เข้าสู่โหมดท้ายรายก๋าน ก่อนตี้จะได้อู้ได้เอ่ยกั๋นนั้น ตุ๊ลุงก็ขอประชาสัมพันธ์ข่าวสารเน่อ ในวันตี้ 17 17 ตุลา ตี้จะเถิงก็ขอเจิญญาติโยมร่วมทำบุญกฐินสามัคคีตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ก็จะได้ตอดกฐินโดยความอุปถัมภ์ของมหาวิทยาลัยเจียงใหม่ โดยท่านอธิการบดี รองอธิการ คณาจารย์ นิสิต นักศึกษา ศรัทธาสาธุชน ร่วมกั๋นตอดถวายตี้วัดฝายหิน และตี้วัดหนองก๋าย ตำบลสันป่ายางก็เช่นเดียวกั๋นเน่อ มีวันเดียวกั๋น วันตี้ 17 ตุลาคมเช่นเดียวกั๋น ก็เอิ้นประชาสัมพันธ์หื้อญาติโยมเน่อ ส่วนตี้วัดวังสิงห์คำ ก็กำหนดก๋านตอดถวายในวันตี้ 25 วันอาทิตย์ตี้ 25 แต่ถ้าหากว่ามีป้อก๊า มีเศรษฐีใจ๋บุญ นายทุนใจ๋ดี อุบาสกอุบาสิกาผู้มีกุศล จะมาร่วมเป๋นประธาน เป๋นประธานใหญ่ตอดถวาย เฮาก็จะยกเลื่อนค้ายย้ายไปตวยเปิ้น เอาเปิ้นกำหนดวันว่า แต่ต๋อนนี้ยังคงถือเอาวันตี้ 25 อยู่ ก็เจิญจวนเน่อ ต้านผู้ใดจะร่วมโมทนาบุญก็เจริญปอนเจิญได้ แถมอันนึ่งก็คือในต๋อนนี้ตางวัดได้ดำเนินก๋านปิดทอง ปิดแผ่นทองคำเปลว สารูปพระพุทธเจ้า ตึงหมดตึงมวลกั๋น 10 กว่าต๋น 10 กว่าองค์ ในวิหารหลวงวัดวังสิงห์คำ ก็ได้ประชาสัมพันธ์เจิญจวนญาติโยมสร้างมหากุศลโดยก๋านร่วมกั๋นเป๋นเจ้าภาพแผ่นทองคำเปลว แผ่นละ 10 บาท ต้านผู้ใดจะฮ่วมกี่แผ่นก็ได้ จะเอาเต้าอายุกา จะเอาใดก็ต๋ามเจตนาเน่อ ร่วมโมทนาบุญตวยกั๋น ขออนุโมทนาบุญขอบคุณกับต้านด็อกเตอร์ ชิตาพันธ์ ใบงิ้ว บ้านแม่คักหางดง ขอบคุณอนุโมทนาบุญกับเด็กชายสสิทธิ์ เขื่อนแก้ว แม่คักหางดง ต้านพันตำรวจตรีณัฐนนท์ เขื่อนแก้ว บ้านแม่คักหางดงเน่อ ได้ร่วมโมทนาบุญ ขอบคุณกับป้อทวี แม่ดาหวัน คำวัง พร้อมครอบครัว ขอบคุณกับครอบครัวของแม่สมพร ภควิวัฒน์ บ้านขวนเวียง เจียงใหม่ แล้วก็มีแม่สมพร เมืองมูล บ้านขวนเวียง เช่นเดียวกั๋น อนุโมทนากับป้อวัฒนา แม่นงเยาว์ บุญช่วย โยมอุทัย โยมชัญญานุช กันทวงศ์ และครอบครัว โยมอุดมศักดิ์ โยมอุสาจินตา ขอบคุณกับโยมปราณี ชัยยารักษา โยมปี้อำนวย สะคำวัง โยมแม่บัวคำ สะคำวัง อนุโมทนาบุญกับแม่จินดา ตะตะนัง แม่ศรีออน สะคำวัง ขอขอบคุณกับคุณโยมสุวิทย์ สุนีรัตน์ คุณโยมสุวิทย์ โยมสุนีรัตน์ เขื่อนแก้ว บ้านต้าบ่าโอ ขัวมุง คุณโยมนางสาวพิมพ์วรัญ เขื่อนแก้ว ต้าบ่าโอ ขัวมุงเฮานี่ ขอบคุณกับแม่ทองอยู่ แซ่ตั้ง อนุโมทนาบุญกับแม่อุทุมพร ใจกันทะ บ้านห้วยบ่อทอง ดอยสะเก็ด ได้ร่วมโมทนาบุญตวยกั๋น ก็ขอขอบคุณเน่อ เอาละ เหลือเวลาแถมหน้อย ใผจะอู้จะเอ่ยกับตุ๊ลุงในเจ๊าวันนี้ก็เจริญปอน ได้โทรศัพท์ร่วมบุญกุศลตวยกั๋นก็ดี หรือจะอู้จะจ๋าในยามเจ๊าก็เข้ามาเน่อ 081 783 6540 เหลือเวลาแถมประมาณ 3-4 นาที ก็เปิดหน้าไมค์ได้อู้ได้จ๋ากับญาติโยมศรัทธา วันนี้ใผจะไปตี้ไหนตางใดพ่อง แล้วก็ตางคณะสงฆ์เปิ้นก็มีก๋านกำหนดก๋านสอบธรรมสนามหลวงเน่อ ทั่วราชอาณาจักร ทั่วประเทศ เริ่มตั้งแต่ตะวา สอบธรรมสนามหลวงนักธรรมจั๊นตรี สนามสอบอำเภอเมืองก็มีตี้วัดศรีโสดา วัดพระสิงห์ วัดเชตุพน สามสนามสอบ ในอำเภอต่างๆ รอบนอกก็ต๋ามตี้หลวงป้อเจ้าคณะอำเภอเปิ้นกำหนดสนามสอบเน่อ ต้านผู้ใดอยู่ใก้ตี้ไหน มีเจตนาใค่ไปถวายน้ำลูกพระลูกเณร ก็เจริญปอนเจิญได้เน่อ หรือจะถวายเพลก็ได้ ถ้าอาหารเพลก็ประมาณสัก 10 โมงก็นำไป ส่วนเป๋นน้ำนี้ก็ไปรอบบ่ายก็ได้ เริ่มตั้งแต่บ่ายโมงเถิงประมาณ 4 โมง วันนี้ฟังอยู่ตี้ไหนตางใดพ่อง เงียบปิ้งวินบอย บ่ฮู้ว่าเสียงนี้ไปเถิงตางเวียงป่าเป้าอยู่ก่อ เวียงป่าเป้ายังลิงก์สัญญาณอยู่ก่อจ๊ะ กู้เตื้อนี้โยมป้อบุญธรรม สังคำฟั่นจะโทรเข้ามา เวียงป่าเป้ารับสัญญาณได้อยู่เน่อ ตางลำปางก็เถิงบ่เถิงหัวเน่อ ใผฟังอยู่ตี้ไหนตางใด ก็โทรศัพท์เข้ามาร่วมรายการได้ เวลาก็ไปเรื่อยๆ กาลเวลาไม่ได้คอยใคร หมุนไปต๋ามของเปิ้นเรื่อยๆ ถ้าฟังอยู่ก็โทรเข้ามาร่วมรายการกั๋นได้ ใผจะมาหาตุ๊ลุงวันนี้ช่วงมะงายอยู่ แต่ช่วงบ่ายไม่อยู่เน่อ ช่วงบ่ายตั้งแต่ตะวาละ ตะวานี่ไปงานร่วมงานเผาศพแม่จันทรา หรือว่าแม่ล่า หนูวงคำ งานศพของแม่หยังก่อ แม่ขันแก้ว ชัยสาวงศ์ นั่นก็แจ้งมาแต่บ่ฮู้เผาวันใด เผาแล้วกำเผาก็บ่ฮู้ เปิ้นบอกใจ๊คนแหมคนมา ใจ๊ไอ้อุ๊ด ฝากไอ้อุ๊ด บ่ใจ้ใจ๊ ฝากไอ้อุ๊ดมาบอก แต่ก็บ่ฮู้เปิ้นก๋ำหนดก๋านตี้ไหน ตั้งตี้ไหน วันใดก็บ่ฮู้ เลยบ่ได้ไปฮ่วมเปิ้น ก็ขอแสดงความเสียใจ๋ตวย โอ้ เจ๊านี้ไถ่หลับม่วนก่อนเนาะ วันหยุด ณ เวลานี้ดักปิ้งบินบอยยังไม่มีสักสาย ข้อตะกี้ฟังของตุ๊ลุงยอง ฟังของคลื่นสีขาว โอ้ เปิ้นมีแฟนคลับเยอะ มีผู้ติดต๋ามฟังหลาย บ่ก้องใผจะอู้ตวยได้ ปดโธ่ โละ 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 ของตุ๊ลุงก็นับวันก็นับหายไป เมื่อใดก็หมู่เก่านั่นนะ มีแต่แฟนคลับเก่าๆ เดิมๆ โทรเข้ามาร่วมกั๋น ไปลืมเน่อ ใผจะฮ่วมบุญกุศล แล้วก็ในต๋อนนี้ได้เปิดหื้อญาติโยมศรัทธาได้จับจองเป๋นเจ้าของบูชาพระพุทธรูป หลวงป้อพระสิงห์คำองค์จำลอง หลวงป้อทองคำ พระสิงห์ทองคำตี้เฮาได้หล่อกั๋นต๋อนนี้ ตางวัดได้จัดสร้างเป๋นองค์จำลองขึ้น ขนาดหน้าตัก 5 นิ้ว มีเนื้อสำริดและเนื้อทองเหลือง และนอกจากนั้นก็จะมีเหรียญ เหรียญเป๋นรูปไข่สำหรับห้อยคอ มีเหรียญ มีพระกริ่ง และก็มีองค์ลอยหลายรายก๋าน ต้านผู้ใดมีความสนใจ๋ อยากจะจับจองไว้สักการะปู๋จา ไว้ติดต๋นติดตั๋ว ก็ติดต่อสอบถามได้เน่อ เปิดหื้อจับจองเช่าบูชาตั้งแต่บัดนี้เป๋นต้นไป แล้วเฮาจะมีพิธีพุทธาภิเษกอบรมสมโภชประมาณป๋ายเดือนนี้ ป๋ายเดือนธันวา ต้นมกราก็จะได้มอบเป๋นสิริมงคลขึ้นต้นปี๋ใหม่ 64 ต่อไป ก็ลวดแจ้งประชาสัมพันธ์เน่อ อี่ป้ออี่แม่ญาติโยม ใผจะฮ่วมก็เจริญปอนเจิญได้ ร่วมเป๋นเจ้าภาพได้ โอ้ ก็ยังบ่โทรเข้ามาตางสายปู๊น คุณหญิงจันดี อันนี้มันไลน์ อันว่าติดต่อบ่ได้อะ ก็มันไปมีใผโทรสักคน มีแม่สายแรกนี่ดักปิ้ง โอ้ ตะกี้แม่โทรละ นี่โทรไลน์เนี่ย ก็มันไม่มีใครโทรมาสักคน ไม่ได้ปิด ไม่ได้ดีดอะไรสักอย่าง ไม่มีใครโทรสักคน ดักปิ้งบินบอย เออ ว่าไม่สามารถติดต่อได้อะ มันอู้อะ ผิดก้า โทรเบอร์ผิดก้า ไปผิดจะได้ บ่ใจ้เด้อ บ่ผิด เปาะเต๊อะเด้อ มันบ่ติด โอ้เนอะ เรียนจัดรี มันเป๋นจาใด ไม่มีใครโทรสักคน โทรศัพท์เราก็ใหม่เซ้งเนี่ย ไม่มีปัญหาใดๆ มันบ่มีหยังสะต๊อดสะแต๊ด บางทีโทรไลน์ยังติด มันเป๋นไปไม่ได้หรอก แม่จันดีว่ามันบ่ติด มันมีโทรบ่ว่าง อี่หลก ประกอบกับเวลาหมดพอดี มีแม่จันดีโทรสายตางไลน์คนเดียว เอาละ หมดเวลา เวลาหมดเนาะ ขอนำรายการจากไปก่อนเนอะ อยู่ดีมีสุขเหมือนกั๋น จุต๋น จุองค์ จุผู้จุคนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง